시원해. 아, 덥다. 피야, 왜 거기 있어? 발 젓는 게 싫어? 일로 와. 일로 나와.
걔가 요즘 간식을 너무 많이 주니까 밥을 잘 안 먹어서 걱정이야. 엄마 손까지 물면 어떡해. 지금 바깥에 안개가 엄청 꼈는데 제주도는 이렇게 비만 왔다 하면 안개가 엄청 껴요. 밥을 좀 먹자. 짠, 순대. 맵게 먹고 싶어서 불족발 소스 넣어줬어요. 오랜만에 먹는 물.
아, 이거 어묵이 진짜 맛있다. 맛있을 것 같은데? 진짜 맛있어요. 와, 대박이다, 이거.
나도 먹고 싶어. 이번에 친구가 제주 놀러 와가지고 이거 집들이 선물로 줬거든요. 그래서 지금 한번 만들어 볼게요. 생각보다 어려운데? 엄청 쉬울 줄 알았는데 굉장히 복잡한데요? 귀여워. 너무 귀엽다. 비가 많이 오네. 오늘 토마호크 스테이크 가져왔거든요. 오늘은 아주 투박하게 한번 구워 먹어보려고요.
와. 이렇게 들고 뜯는 게 진짜 맛있거든요. 아우. 이렇게 왜였지? 아침에 비가 쏟아지다가 지금 그쳤어요.
오설록 다녀왔는데 요거 얼그레이 밀크티 있어서 한번 사와봤어요. 물 너무 많이 했다. 와. 물을 너무 많이 해서 좀 싱겁긴 한데 그래도 맛있네요.
근데 뭔가 진짜 입추 지나니까 확실히 시원해진 느낌이에요. 아무튼 여러분, 지금 비가 계속 왔다 갔다 하는데 비가 더 많이 내리기 전에 빨리 정리해서 집으로 가볼게요.